กราบสบายดีเด้อพี่น้องทางฝั่งลาว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้ก็มาพบมาพ้อกับน้องสาอีกแล้วกับแม่ทงเนาะ มื้อนี้ทางน้องสาก็อยู่ทางเตาถ่านเนาะ เอา โดย อ่ะ สบายดีเด้อ เอา เริ่มแรกเนาะพ่อแม่พี่น้อง ถ่ายตูบพ่อเฒ่าพ่อแม่พี่น้องเอ้ย นี่ ตูบพ่อเฒ่า ตูบพ่อเฒ่า ไป เดี๋ยวไปเบิ่งทางพุ้นต่อพ่อแม่พี่น้อง ประมาณนี้แหละ ตูบพ่อเฒ่าเพิ่น แม่น ทางน้องสาเห็นคอมเมนต์หนึ่งเนาะ ต่อ โอ้ มีทาง FC เม้นมาเนาะว่าให้รีวิวหมู่บ้านเตาถ่านให้เบิ่งแน่เนาะ มา มื้อนี้ก็สิพามาเลาะเลยเนาะ นี่ทางตูบแม่เฒ่าใหม่ ทางตูบแม่เฒ่าใหม่ว่าซั่น ทางตูบใหม่ของแม่เฒ่าเพิ่นเนาะ ทางแม่เฒ่าคำเนาะ เฮามันก็บ่ไกลจากตูบพ่อเฒ่าเนาะ แม่น เอา ก็เฮ็ดใกล้ๆกันไว้เนาะพ่อแม่พี่น้อง หมู่บ้านเตาถ่าน เฮ็ดใดๆก็ต้องสามัคคีกัน มีหยังก็ซอยกันไปนั่นแหละเนาะ อันนี้ก็ตูบเก่าของอ้ายทงเนาะ บัดนี้เฮาก็สิมาอยู่พี้แล้วบัดนี้ แม่น ถ้าสิปล่อยให้มันละล้างไปเลยก็บ่ได้เนาะ เขาสร้างให้เนาะ สิปล่อยได้จั่งใด FC สร้างให้ก็เฮาก็ต้องอยู่เนาะ ในเมื่อแม่เฒ่าบ่อยู่แล้ว เฮาก็อยู่แหละ เนาะ ไป โถ่ นี่เด้อตูบ เอา ตูบอันนี้ก็ใกล้ตูบน้องทงเนาะ ตูบป้านางพ่อแม่พี่น้อง ใกล้ตูบน้องทงเลย ใกล้กัน เอา ไป อันนี้ก็ตูบกระบนเนาะ ปลาเทิงตูบกระบน นี่ อันนี้ก็ตูบกระบน รถไถเรา นี่ เอา อันนั้นก็ตูบแม่เจิดพุ้น ตูบแม่เจิดอยู่พุ้นเนาะพี่น้อง ไปเบิ่งอยู่ในตูบเฮาเลยปะ ทำความสะอาดเรียบร้อยว่ามันสิเป็นจั่งใดเนาะ เฮา เอา โดย นี่ ทางเฮือน เฮาสิขนของมาอยู่พี้เนาะบัดนี้ อ่ะ เข้าไปเบิ่ง ฝนตก ไอ้ทงมันสาดมาเปียกบ่ได้ ฮะ ฝนตกมันสาดมาเปียกเลย ฝนตก เปียกหมดเลยเนาะ แม่นปะ เฮ็ดให้สะอาดเด้อเนาะเนาะ เฮาหิวน้ำมาล้าง สะอาดเลยนะ ห้องนอนตอนนี้ ทางน้องสาสินอนห้องนี้ ให้น้องลินนอนห้องนั้น ว่าคักแท้ เขาตันไว้ทางนั้นนะ อ้าว ไอ้ทงตอนน่ะไผนอนห้อง ฮะ ไผนอนห้องนี้ตอนน่ะ ตอนนั้นนะ ไผว่านอน น่าจะบ่มีไผนอนแต่ตอนนั้น บ่ ตอนที่เจ้าอยู่กับน้องลินนั่นแหละ น้องลินแหละนอน ใช่ดิ ข้อยนอนนี่ อ่ะ จะนอนนี่ อ้าว โดย ไป นอนห้องใดบ่สำคัญแหละ ตอนนี้ก็นอนห้องใดก็นอนบัดนี้ ข้อยนอนห้องนี้เด้อข้อย เด้ ท่อดูดน้ำมันเจ้านั่น น่าจะแม่น แม่นเลย ท่อดูดน้ำมันเจ้า ปาโธ่ เฮาก็ได้มาอยู่นี่แหละเนาะบัดนี้ ไฟโซลาร์เซลล์เฮาก็บ่มีเนาะ มาอยู่นี่มันก็มืด โซลาร์เซลล์บ่มี เฮ็ดอยู่เฮ็ดกินก็ยาก มันบ่มีไฟเนาะ ก็สิเฮ็ดจั่งใดก็มีแต่เฮ็ดไปนี่แหละเนาะ เอาโคม มันบ่มีการ เอาโคม เอาโคมเอา แม่น เฮาก็มาจูดถ่านซื่อๆ เอาโคมเอาหยังเยืองก็ได้ดอก บ่ แบบมานอนนี่มีมาเฮ็ดอยู่เฮ็ดกินตอนกลางคืน มันก็ยากแน่ เฮาบ่มีไฟ บ่เป็นหยัง เลยเนาะ หลังจากเฮาทำความสะอาดเรียบร้อย โอ้ มารีวิวให้เบิ่งเนาะบัดนี้ หลังจากเฮาทำความสะอาดเรียบร้อย เฮาถู เฮาเอาน้ำล้างเนาะ เอาน้ำสระลงเลย โอ้ อันนี้ก็สิคือโพนพระเนาะไอ้ทง แม่น ข้างนี้มันคือพระไอ้ทง หรือว่าฝนมันมาทางนี้นะมันสิว่า น่าจะแม่นละมั้ง แต่บ่ฮู้คือกัน แม่น ถ่านเฮาก็ยังขดบ่แล้วอยู่เนาะ เพราะว่าฝนตกทุกมื้อเนาะ ไอ้ทงเนาะ เดี๋ยวนี้เนาะ แม่น ถ่านขวดใกล้สิเบิดเลย ได้ 16 สอบเนาะ เหลืออีกเพียงเดียวทั้งหัวมัน บ่ฮู้ว่าสิได้จักสอบเนาะ ก็ไปเบิ่งกัน ไปบัดนี้ ลงเลย ไปไอ้ทงลงก่อน แม่ เอฟซีถามว่าเป็นหยังคือตัดต้นไม้ คือบ่เอาไว้เฮ็ดโฮม ไอ้ทงว่าซั่นว่า ตัดออกเนาะ เพราะว่ามันใกล้กับหลังคาเฮือนโพด ก็เลยตัดออก เฮาเอาดินมาถมหั่นก็ หม่องนี้เอาถมเนาะ เพราะว่ามัน เปื้อน มันเปื้อน เป็นขี้สีก แม่เฒ่าเฮ็ดครัวอยู่ในนี้ เฮาก็เลยสิปรับปรุงใหม่ แต่ว่าบ่ฮู้ว่าเฮาสิเฮ็ดครัวอยู่หม่องใดต่อบัดนี้ ไป เดี๋ยวย่างไปทางนี้เลย อ้าว นี่ โอ้ เป็นจั่งใดเนาะ ฟ้าเย็นเลย เย็นแล้วมันสิหนาวเท่านั้นแหละนี่ โอ้ ปานนา เอา สบายดีปานนา สบายดี เฮ็ดอิหยังน่ะ คือมือดำแท้ สบายดี เฮ็ดอิหยัง ขดเตาไฟ เฮ็ดเตาไฟ คือว่าเห็นปลูก เห็นตั้งเสาอยู่หั่น สิเฮ็ดหยังล่ะ เราถามว่าสิเฮ็ดหยัง เรากินนี่ บ่ได้เฮ็ดหยัง เฮาถามเราว่าเฮ็ดหยัง เราสิเฮ็ดหยัง เราว่า แปลนเลยเนาะ บัดนี้เฮาตัดต้นไม้ต้นหยังออก เอาอันนี้ขี้ดินมาถมเนาะ มันเป็นขี้สีดแบบแม่เฒ่าเพิ่นเฮ็ดบ่อนล้างถ้วยนี่เนาะ น้อยทง เอาดินมาถม เพราะว่ามันเปื้อนแฮง ไปเบิ่งตัดค่ะ โอ้ บ่แม่นเราขัดถ่านบ่นะ บรรยากาศตอนฝนตกก็สิเป็นประมาณนี้เนาะ อันนี้กองถ่านป้านางเนาะ แม่น กองถ่านป้านาง อ๋อ ไม้เค็ง สงสัยเราตัดเอาอยู่ในหั่นแหละ แม่น เอาอยู่ในมอคอนะ อันนี้ พื้นไม้เค็ง ของลูกชายป้านางเต่านี่ เด้ อันนี้ก็มีไม้เค็งคือกัน อันนี้ก็ โอ้ ไม้เค็งอยู่ทางนั้น อันนี้ของลูกชายป้านางเนาะ ของอ้ายคำสุขนะ ถือว่า ฮะ ยังขวดบ่แล้ว ยังขวดบ่แล้ว แล้วช่วงนี้ฝนตกป่านา เด่นเตาถ่านแม่เฒ่า โอ้ ทางเตาถ่านแม่เฒ่า อ๋อ เอาเตาถ่านก็ใกล้ๆกันหน่อยทอง ก็บ่ได้ไกลกันปานใด เตาถ่านป้าบน จุดพร้อมกัน แต่ว่าเตาเราอยากใหญ่กว่าหน่อยหนึ่ง อาจจะ ไอ้ทองเขาเอาไปเฮ็ดตั่งได้บ่ เอาเฮ็ดตั่งแบบนี้ เฮ็ดตั่งก็ได้อยู่ เอาเฮ็ดตั่ง เขาเอาได้บ่ เอ้า ก็ข่อยเอามา ข่อยว่าสิเฮ็ดตั่งแหละ ไปซะ เจ้าก็ยังไปมีอยู่ตู้เฮา ย่อจังแล้วมันก็หนักเติบได้ เห็นว่าส่ำนี้ก็ได้ คันเอาล้อมายู่เอานะ พอดี ปลาโทไม้เค็งเนาะ เอาปุ๊บ ปลารุ่นไม้เค็งรุ่นใหญ่ๆเลยเนาะ ตัวนั้นก็ไม้เค็ง เพิ่นให้ไปตัดเอาละล่าเนาะ ไอ้ทงเนาะ บ่ ยังบ่ได้หยิบ ฝนตกช่วงนี้ แม่น เฮายังขวดบ่แล้วซ้ำ ยังเหลือน้อยหนึ่ง ยังขวดบ่แล้ว น่าจะขวดมื้อนี้แหละเนาะ พังเบิ่งฝนเนาะ แนมเบิ่งฝนก่อนว่าสิเป็นจั่งใด พอดีงาม ไม้น้ำเกี้ยงกินหน่อยเด้อ จะเบิ่ง ไม้น้ำเกี้ยงกิน บ่เป็นหยังดอก แล้วมันก็ดีล่ะ ตาจนตูบเนาะ อ๋อ เต็มหน้าเลย ไม้เค็งล้วนๆเลยเนาะ รอบนี้ก็ไม้เค็ง คือเป็นสีแดง เนี่ย อันนั้น ยางมันอะ จัก มันบ่ค่อยมียางปานใดนะ อันนี้ก็ไปขาดพวกจูดพร้อมกันให้เถอะ ว่ามันเตาใหญ่กว่าเนาะ ไป เดี๋ยวไปเบิ่งถ่านเฮาใกล้ๆ อันนี้ก็เอาผ้ายางปกไปเนาะ ฝนตกมา บ่เปียกดอก เพราะว่าเอาผ้ายางปกไว้อย่างดี อยู่บ่อนมันหลุนะแหละ มันสิเปียก คันสิเปียกก็เปียกหม่องหัวนี่แหละ แม่ แม่ของน้องทงเอาไปปกกันถ่านลาวพัดไฟเกิด ไฟไหม้เลย นี่เลยเนาะ เหลือส่ำนี้นะโธ่ นี่แหละ เหลือส่ำนี้เนาะ ว่าสิได้จักสอบ แม่น เด้อ ไม้เฮาก็ตัดเตรียมอีหยังเรียบร้อยเนาะโธ่ มีแต่ไปหาถางฟืนมาใส่แล้วก็มากองเลยเนาะ อันนี้ไม้ที่เฮาจุ อันนั้นตัดก่อนหน้านี้ แล้วก็เอาไม้เค็งมาใส่ สองรถเนาะ พูดตรง สองรถ แต่ฟังเบิ่งมื้อนี้เฮาก็ยังสิได้ไปเอาอีก เพิ่นบอกว่าให้แล้วล่ะ ไปตัดเอาเองเพิ่นว่า โอ้ย ดีเลยเนาะแบบนี้เนาะ เพิ่นก็อยากให้งานเพิ่นแล้วเนาะ อยู่ มข หั่น แบบหลายหัวหน้าเพิ่นอยากให้มันแล้วหั้นนะ ไป โอ้ นี่ถ่านเฮาก็ยังเหลือหลายเติบ สิฮอดอยู่บ่ 10 สอบ หรือว่าหกเจ็ดสอบ ทั้งหัวมันนี่หน่อย ประมาณแปดเก้าสอบน่าจะได้เนาะ เดือนเดียวคนนี้เลย เหลือเดียว แต่ทางนี้ก็ยังเหลือถ่านอยู่หน่อยหนึ่ง อบไว้ ให้มันแบบไหม้ ให้มันไหม้คักๆ หน่อยหนึ่ง ไป ไป นี่ อันนี้ก็ตูบของอ้ายคำสุขเพิ่น เอา เอา โดยเนาะ นี่ น้องทงว่าสิมาตั้งตูบอยู่ในนี่เนาะ พ่อพี่น้องเนาะ คันว่าแม่เฒ่าย้ายไปอยู่ตูบใหม่ก็ ทางน้องทงก็คือสิบ่ได้มาอยู่นี่บัดนี้ อ้าว มา โดย เอาผ้ายางหน่อยลูก มาม่างเอาผ้ายางไปอันนั้น ฮะ บัดแล้วจังม่างก็ได้ โอ้ แม่เฒ่าลาวย้ายใส่ตูบ อยู่ตูบใหม่แล้ว เฮาก็คือสิบ่อันนั้นเนาะ บ่อยู่ในนี่บัดนี้ เฮาต้องอยู่ตูบตัวนั้นบัดนี้นะ ตอนแรกว่าสิมาอยู่ในนี่แหละ ตอนแรก เฮาเฮ็ดพอได้เผาถ่านชั่วคราวซื่อ สั่นมาเฮ็ดหยัง ข้อยคิดว่ามันบ่แม่นไม้ตำ ไม้ลำเกียงเลย ตัวไม้ลำซื่อๆ นะ ข้อยตัดกับน้องลิน แต่ไม้ลำเกียงคือบ่กินน้องลินวะ ไม้ลำน้อยๆ ดอก ข้อยตัดลำเดียว ข้อยบ่ฮู้ว่าไม้ลำเกียง บ่ฮู้แหละ บางเทื่อ กินไปเลย นี่ก็กิน มือก็กิน นี่ก็กิน มันกินคนเนื้อหวานเลย นี่ นี่เลย หน้าตาฉันจู ตาตูบเลย เต็มเลยนี่ ตาตูบไปเลย ไป ไม่อยากเปื้อนนะ เพราะมันฝนตกเนาะ เนี่ย ถ้าเนื้อหวานหรือไม้ลำเกียงกินน่ะ ถ้าเนื้อเค็มไม้ลำเกียงบ่กิน จักเนื้อแนวใดแล้วบ่ฮู้คือกัน เขาว่า คันว่าเนื้อหวานแหละน้ำเกี้ยงกิน อ่ะ เดี๋ยวย่างมาทางตูบคือเก่า พี่น้องเอ้ย เพราะว่าฝนตกหากะเซาเนาะ เมื่อกี้นี้ก็ได้ บ่ฮู้ว่าสิได้ควัดถ่านหรือบ่มื้อนี้ ฝนตกหากะเซา ย่านฝนตกมาอีกอะนะ ป๊าด บัดนี้เป็นขึ้นเนาะ เบิ่งฟ้าเบิ่งฝนก่อน นี่ บัดนี้เฮาทำความสะอาด มันก็เป็นขึ้นคักเนาะ แม่น ก็แบบเครื่องหลายแหน่ มันก็ทำความสะอาดยากเนาะ ทางแม่เฒ่าเพิ่นก็ได้ เครื่องลาวมันหลาย โล่งๆ เนาะ บัดนี้เฮาเก็บอิหยังออกปัดกวาดแล้วมันโล่งเลยเนาะ มันจะเย็น แม่น ในเทิงเฮือน กระทูบ้านนี่ เอาน้ำสาดเนาะ ป๊าดโธ่ ดำแฮงเนาะ แม่น เฮาไปตักน้ำมาสาดเลย แรกๆ นะเอาผ้าถู แล้วย่านน้ำ ย่านมันดำๆ ออกเลย เอาน้ำมาหดสะ จากน้ำดำไหลลงจุกโจ้ เอ้ย อ่ะ บ่เป็นหยัง เฮาก็ อนามัยแล้วก็คืออนามัยแล้วเนาะ บ่เป็นหยัง โดย โอ้ อันนี้ก็ส่วนที่ทางเอฟซีเพิ่นฝากมาคือกัน เพิ่นซื้อให้ แม่น เพิ่นซื้อให้ ฝากมานำ ทางบ่าวบี้บ่ บ่าวบี้บ่ บ่าวหยังแหละ ยังอยู่อยู่เนาะ สองส่วนเลย อยู่ ก็พอได้ถมถ่านนั่นเนาะ แม่น ก็พอได้ส่วน โดย พอได้อัน ก็บ่ได้พอได้ส่วนแหละ ได้ส่วนแบบสองส่วนเลย คักเลย เอาบัดนี้ ทางน้องสากะสิได้จบคลิปไปเพียงเท่านี้ ไปพบพ้อกันในคลิปหน้าเด้อ กะขอบคุณขอบคุณทางแม่เอฟซีเบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ขาดโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุผู้สุคน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย